टीचर ऑफ इंग्लिश जेपी हाई स्कूल जामी विजयनगर आंध्र प्रदेश फ्रेंड्स वेलकम टू माय वीडियो चैनल इज द लेसन्स ऑफ श्रीनिवास फ्रेंड्स नाउ वी आर गोइंग टू डिस्कस फिगर्स ऑफ स्पीच मेनली पर्सनिफिकेशन इमेजरी इट शुड बी डिस्कस्ड इन दिस सेशन ओके पर्सनिफिकेशन पर्सनिफिकेशन मीन्स मूर्ति भवनम हियर lifeless objects or abstract ideas are spoken of as having life here lifeless objects or abstract ideas are spoken of as having life pranamulaina vastuvulaku manushula yokka jantuvula yokka lakshanalanu swabhavalanu aalochanalanu murtikarinchadam manaveekaranam aapadinchadam Inanimate things are spoken as if they are human beings. Inanimate things are non-living things are spoken as if they are human beings. Pranam leni vatiki pranam unnattu cheppadam. Pranam unna jantuvulu manushulu chese panulu chesinatlu aapadinchadam. Danni personification antaru. Pranam leni vastuvulanu visayalanu pranuliga chitrikarinchadam. Personification. For example, death knocked at his door. Death is a lifeless thing. Death is compared to a man's action, knocking at the door. Here, knocking on the door is a characteristic of human being. తలుపు కొట్టడం అనేది మానవుని లేక మనిషి లక్షణం మనిషి లక్షణం ఇక్కడ ప్రాణం లేని చావు కాపాడించాడు కాబట్టి ఇది పర్సనిఫికేషన్ వ్యక్తిత్వాన్ని మానవీకరణని ప్రాణాన్ని పోయడం మానవీకరణ చేయడం మానవీకరణ ఆపాదించడం డెత్ నాక్డ్ అట్ హిస్ డోర్ హియర్ నాకింగ్ ఆన్ ద డోర్ ఈజ్ ఎ క్యారెక్టర్స్ ఆఫ్ హ్యూమన్ బీయింగ్ డెత్ ఈజ్ అన్ ఇనానిమేట్ థింగ్ హియర్ లైఫ్లెస్ డెత్ ఈజ్ యాక్టెడ్ యాజ్ ఎ లివింగ్ బీయింగ్ యాజ్ ఎ human being so it is a personification another example spring has forgotten his garden here spring is a lifeless or inanimate thing or inanimate season it is represented as a human being and given the qualities of forgetting etc Such usage in literature is called personification. Spring, తన ఉద్యానవనం తన తోటను మర్చిపోయింది forgotten మర్చిపోవడం అనే లక్షణం forgetting that trait is given to the human being. But here, non-living thing spring has forgetting quality. So spring compared to the human being quality here. పర్సనిఫికేషన్ అనే మానవీకరణ స్ప్రింగ్ కాపాదించి తన యొక్క గార్డెన్ ను మర్చిపోయింది అని చెప్పడం జరిగింది హియర్ స్ప్రింగ్ ఈజ్ ఎ లైఫ్లెస్ ఆర్ ఇనానిమేట్ సీజన్ ఇనానిమేట్ థింగ్ ఆర్ సీజన్ ఇట్ ఈస్ రిప్రజెంటెడ్ యాజ్ ఎ హ్యూమన్ బీయింగ్ అండ్ గివెన్ ద క్వాలిటీస్ ఆఫ్ ఫర్గెటింగ్ ఎట్సెట్రా మర్చిపోవడం అనే లక్షణాన్ని స్ప్రింగ్ కాపాదించారు ఇక్కడ మనుషులకు ఉన్న లక్షణాన్ని స్ప్రింగ్ కాపాదించారు ఇది పర్సనిఫికేషన్ uses in literature is called personification such uses in literature is called personification vyaktulu yokka lakshanaanni pranam leni vastuvulu kaapadinchadanni personification antaru another example the stars danced playfully in the moonlit sky nakshatralu natyam chesayi Dancing is a trait of human being, living thing. Here, non-living thing, the stars are dancing. So, dancing ane lakshanani stars kaapad, pranamle stars kaapadinchadu. Kaabatti idi personification. Nakshatralu vennelalo chakkaga natyam chestunnayi, natyam chesayi, natyam chese gunam manushulidi. Ee manushulato oka gunanni ఆబ్జెక్ట్స్కి ఆపాదించడం పర్సనిఫికేషన్
Another example, the snow covered up the grass with her great white cloak. The snow covered up the grass with her great white cloak. Manchu, ఆ మంచు గడ్డిని కప్పేసింది. ఎలా? తెల్ల దుప్పటి వలె కప్పేసింది. ఆ మంచు గడ్డిని తెల్ల దుప్పటిలా కప్పేసింది. దుప్పటిలా కప్పేసింది మంచు ఆ గడ్డిని తెల్ల దుప్పట్లా కప్పేసింది. కప్పేయడం అనేది మనిషి మనిషి యొక్క లక్షణం. ఈ స్నోకి గడ్డిని కప్పేయడం అనే లక్షణాన్ని ఆపాది, మనిషి యొక్క లక్షణాన్ని ప్రాణం లేని వస్తువుకు ఆపాదించారు కాబట్టి ఇది పర్సానిఫికేషన్. The snow covered up the grass with her great white cloak. We can see the another example of personification. The nature smiles when it rains. The nature smiles when it rains. ఎప్పుడైతే వర్షం పడుతుందో ప్రకృతి నవ్వుతుంటుంది. నవ్వడం అనే లక్షణం. Smiling is a trait of human being or living thing. Here, స్మైలింగ్ అనే లక్షణాన్ని నేచర్కి, ప్రకృతికి పర్సానిఫికేషన్ చేశారు, ఆపాదించాడు. కాబట్టి నవ్వడం అనే మనుషుల లక్షణాన్ని ప్రకృతికి ప్రాణం ఉన్నట్లు నవ్వుతున్నట్లు మనిషి లక్షణాన్ని ఆపాదించారు కాబట్టి ఇది పర్సానిఫికేషన్. ద నేచర్ స్మైల్స్ వెన్ ఇట్ రెయిన్స్. అనదర్ ఎగ్జాంపుల్, ద హిల్స్ రీజాయిస్ విత్ దర్ హ్యాండ్స్ బై క్లాపింగ్. ద హిల్స్ రీజాయిస్ విత్ దర్ హ్యాండ్స్ బై క్లాపింగ్. ఆ కొండలు చప్పట్లు కొడుతూ ఆనందిస్తున్నాయట. ఆ కొండలు చప్పట్లు కొడుతూ ఆనందిస్తున్నాయి. చప్పట్లు కొట్టడం అనేది మనిషి లక్షణం కాబట్టి మనిషి లక్షణాన్ని కొండలకు ఆపాదించారు కాబట్టి ఇది పర్సానిఫికేషన్. క్లాపింగ్ ఈజ్ అ క్వాలిటీ, ఈజ్ అ క్యారెక్టరిస్టిక్, ఈజ్ అ ట్రైట్ ఆఫ్ ఏ లివింగ్ థింగ్. లివింగ్ థింగ్ ఈజ్ పర్సానిఫికేషన్ టు ద హిల్స్. సో క్లాపింగ్ అనే లక్షణాన్ని ద హిల్స్ మనిషి లక్షణాన్ని హిల్స్కి ఆపాదించారు కాబట్టి ద హిల్స్ రీజాయిస్ విత్ దర్ హ్యాండ్స్ బై క్లాపింగ్. ఇది పర్సానిఫికేషన్. అనదర్ ఎగ్జాంపుల్, ఆపర్చునిటీ నాక్స్ ద డోర్. నాకింగ్ ఈజ్ ద క్వాలిటీ ఆఫ్ హ్యూమన్ బీయింగ్. ఈ నాకింగ్ అనే లక్షణాన్ని ఆపర్చునిటీకి ఆపాదించారు కాబట్టి తలుపు కొట్టడం ఇది పర్సానిఫికేషన్. ఆపర్చునిటీ నాక్స్ ద డోర్. యాంగ్జైటీ ఈజ్ సిట్టింగ్ ఆన్ యువర్ ఫేస్. ఆతృత నీ ముఖం మీద కూర్చుంది. ఆతృతగా ఉన్నాడని చెప్పడం కోసం ఆతృత నీ ముఖం మీద కూర్చుంది. ఆతృత అనేది లైఫ్లెస్ థింగ్, నాన్ లివింగ్ థింగ్. సిట్టింగ్ అనే లక్షణం మనిషికి ఉండే లక్షణం. ఈ సిట్టింగ్ అనే లక్షణం మనిషికి ఉండే లక్షణాన్ని లైఫ్లెస్ థింగ్కి అప్లై చేశారు, పర్సానిఫికేషన్ చేస్తారు కాబట్టి ఇది పర్సానిఫికేషన్. వ్యక్తుల తాలూకా మూర్త భావాలను ప్రేమ లేని వస్తువులు కాపాదించడాన్ని పర్సానిఫికేషన్ అంటారు. యాంగ్జైటీ ఈజ్ సిటింగ్ ఆన్ యువర్ ఫేస్. లైటనింగ్ డ్యాన్స్ అక్రాస్ ద స్కై. లైటనింగ్ డ్యాన్స్ అక్రాస్ ద స్కై. లైటనింగ్ అంటే మెరుపు, తండ. మెరుపు అనేది ఆకాశం అంతా డ్యాన్స్ చేసింది, నాట్యం చేసింది. డ్యాన్స్ డ్యాన్సింగ్ అనే నేచర్ ట్రైట్ క్యారెక్టరిస్టిక్ క్యారెక్టరిస్టిక్ ఆఫ్ హ్యూమన్ బీయింగ్. సో మెరుపు ఆకాశం అంతా నిండి ఉందని చెప్పడం కోసం మెరుపు ఆకాశం నాట్యం చేసింది అని చెప్తున్నాడు. చెప్పడానికి ఇలా మనిషికి ఉన్న డ్యాన్సింగ్ అనే లక్షణాన్ని లైట్నింగ్ లైఫ్లెస్ థింగ్కి, నాన్ లివింగ్ థింగ్కి ఆపాదించడం వల్ల ఇది పర్సానిఫికేషన్ అయింది. లైట్నింగ్ డ్యాన్స్ అక్రాస్ ద స్కై. డెత్ లేస్ హిజ్ ఐసీ హ్యాండ్స్ ఆన్ థింగ్స్ ఆల్సో. డెత్ లేస్ హిజ్ ఐసి హ్యాండ్స్ ఆన్ కింగ్స్ ఆల్సో. చావు డెత్ అనేది, చావు డెత్ అనేది రాజుగారి మీద కూడా తన చల్లని చేతుల్ని ఉంచింది. పెట్టింది అంటే చావు రాజుగారిని కూడా వదలలేదు. చావుకు ధనిక పేద తేడా లేదు అని చెప్పడం కోసం చేతులు పెట్టడం, చేతులు వంతులైన మనిషి లక్షణాన్ని చావుకి లైఫ్లెస్ థింగ్కి ఆపాదించారు కాబట్టి ఇది పర్సానిఫికేషన్. డెత్ లేస్ హిజ్ ఐసి హ్యాండ్స్ ఆన్ థింగ్స్ ఆల్సో. డెత్ లేస్ హిజ్ ఐసి హ్యాండ్స్ ఆన్ థింగ్స్ ఆల్సో. అనదర్ ఎగ్జాంపుల్, ద ప్లాంట్స్
ఆర్ బెగ్గింగ్ ఫర్ వాటర్ నీళ్ళ కోసం చెట్లు ఎదురు చూస్తున్నాయి ఆత్రుతగా ఉన్నాయి అని చెప్పడం కోసం బెగ్గింగ్ అనే పదం వాడే బెగ్గింగ్ యాచించడం అడుక్కోవడం అనేది ఇది మనుషుల లక్షణం ఇది మనుషుల లక్షణాన్ని ప్రాణం లేని మొక్కలకు ఆపాదించాలి అందువల్ల ఇది పర్సనిఫికేషన్ ద ప్లాంట్స్ ఆర్ బెగ్గింగ్ ఫర్ వాటర్ ద బెగ్గింగ్ ఈజ్ ద క్వాలిటీ ఆఫ్ హ్యూమన్ బీయింగ్ ఇట్ ఈజ్ అప్లైడ్ ఇన్ టు ద ప్లాంట్స్ ప్రాణం లేని మొక్కలకు అడుక్కునే లక్షణం యాచించే మనుషులతో లక్షణం ఆపాదించడం ఇది పర్సనిఫికేషన్ ద ప్లాంట్స్ ఆర్ బెగ్గింగ్ ఫర్ వాటర్ నేచర్ మే కిల్ యూ కిల్లింగ్ అనే క్వాలిటీ మనిషి లక్షణం చంపడం ప్రకృతి నిన్ను చంపగలదు అంటే ప్రకృతి నిన్ను మనం నాశనం చేస్తే మనల్ని అది నాశనం చేస్తుంది అని చెప్పడం కోసం చంపడం అనే లక్షణాన్ని ప్రకృతికి ప్రాణం లేని ప్రకృతికి ఆపాదించాలి కదా పర్సనిఫికేషన్ చేశారు కాబట్టి ఇది పర్సనిఫికేషన్ అని ఫిగరల్ స్పీచ్ కింద వస్తుంది నేచర్ మే కిల్ యూ అనదర్ ఎగ్జాంపుల్ ద కిచెన్ నైఫ్ విల్ టేక్ ఎ బైట్ ద కిచెన్ నైఫ్ విల్ టేక్ ఎ బైట్ ఆఫ్ యువర్ హ్యాండ్ వంటగది చాకు లేక కత్తి సరిగా వాడకపోతే అది నిన్ను కరుస్తుంది అది నీకు ప్రాణం తీస్తుంది నీకు అపాయకరం అని చెప్పడం కోసం సరిగా వాడకపోతే అది నీ చేతులు కొరికేస్తుంది కొరికే లక్షణం బైటింగ్ అనే లక్షణం మనిషి లక్షణం మనిషి లక్షణం వస్తువుకి కొరకడం ప్రాణం ఉన్నట్లు ప్రాణం లేని వస్తువుకి ప్రాణం ఉన్నట్లు కొరకడం అనే లక్షణాన్ని మనిషి లక్షణాన్ని ఆపాదించారు కాబట్టి ఇది పర్సానిఫికేషన్ పర్సానిఫికేషన్ అనేది ఫిగర్ ఆఫ్ స్పీచ్ అవుతుంది ద కిచెన్ నైఫ్ విల్ టేక్ ఎ బైట్ అవుట్ ఆఫ్ యువర్ హ్యాండ్ ద కిచెన్ నైఫ్ will take a bite out of your hand, okay? Peace.